저 정민이 없어서 좋아요. 짜증나요. 정민이 들으면 너는 죽었다. 둘이 통과자리 같은 거에요. 통과자리. 다른 사람처럼 막상 만나도 우리 사랑해요. 정민이요. 정민이? 정민이 제가 아주 좋아하는데 제 사랑을 이렇게 표현한 거였어요. 정민이는 제가 컨트롤 할 수 있어요. 유일하게. 컨트롤 당하드만. 약간 미쳐버린 말이 한 말이 있는데 조정사가 바로 저에요. 그럼요.